హాయ్ ఫ్రెండ్స్, మా ఊరి చెరువు ఫుల్గా చెరువు నిండిపోయిందండి. ఇలా చెరువు నిండిపోయి మొత్తం మరువు వైపు నుంచిగా ఇలా వాటర్ వచ్చేస్తున్నాయి. చూడడానికైతే చాలా బాగుంది. ఇంకా కొంచెం లోపలికి వెళ్ళాలని చెప్పాను. సో మా బాబు నా చెయ్యి పట్టుకొని ఇలా పిలుచుకొని వెళ్ళాడు. ఎందుకంటే ఫ్లో ఎక్కువ ఉంది కాబట్టి వాటర్ ఫ్లో, అందుకోసం అలా వెళ్ళామన్నమాట. చూడండి, చూస్తున్నారు కదా, అలానే చేపలు కూడా పట్టుతున్నారు. చూడండి, మొత్తం చెరువు కింద ఉన్న పంట మొత్తం మునిగిపోయింది. అలా వచ్చేసాయి నీళ్ళు మొత్తం కూడా. మొత్తం వరి నాటు వేశారు చెరువు కిందన, మొత్తం మునిగిపోయింది. 2 years బ్యాక్ మా ఊరు చెరువు నిండింది. తర్వాత ఇప్పుడు చూడడానికి చాలా బాగుంది. కానీ ఇలా పంట మొత్తం మునిగిపోవడం వల్ల బాధగా ఉంది కూడా. మీ సైడ్ కూడా వర్షం పడుతుంటే కామెంట్ చేయండి ఫ్రెండ్స్. బాయ్.